여러분, 오늘은 지금 눈이 너무 많이 와가지고 바닥에 쌓여있는 눈 좀 치워주고 텐트 쳐야 될 것 같아요. 난 추우니까 우선 난로부터 틀고 오피 바로 데려올게요.
밥 먹어. 이제 이쪽 부분에는 주방으로 꾸며보려고요. 드디어 다 했다. 누가 여기다가 냉장고를 만들어 놨더라고요. 그래서 이거 술 좀 넣어 놓으려고.
지금 밖에 눈도 그치고 바람도 안 불고 많이 안 추워서 여기 창문 열어줬어요. 아, 진짜 뷰 너무 예뻐요. 이제 여러분 당 충전을 좀 해야겠어요. 아, 오늘 진짜 너무 고생해가지고 당이 똑 떨어졌어요. 달달한 거 좀 먹어야겠어요. 멈췄어. 이거 항상 진짜 우유 끓일 때는 조심해야 돼요. 이런. 이거를 이제 토치로 구워주면 됩니다. 조심해서. 다 타버렸어. 진짜 맛있네. 근데 밑에 초코가 안 녹은 것 같아. 맛있다.
오늘은 오랜만에 밖에서 모닥불 피우려고 나왔어요. 진짜 캠핑은 이렇게 야외에서 불멍을 해줘야 캠핑 온 느낌이 나는 것 같아요. 이제 옥수수 하나 구워 먹고 들어가서 밥 먹을게요. 하나만 먹어야지 밥 먹어야 되니까. 옥수수 진짜 오랜만에 먹는다. 진짜 맛있는데. 아까 묻어둔 맥주 가져올게요. 여러분, 이제 제대로 된 식사를 좀 해야겠어요. 아, 배고파.
생크림을 사서 직접 만들고 싶었는데 생크림을 못 샀어요. 그래서 집에 있는 거 그냥 가져왔습니다. 너무 맛있을 것 같은데? 음. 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 호피 엎드려 엎드려 손 이쪽 손 이쪽 손 빵야 빵야 빵야
오늘은 전복밥 해가지고 전복 무스비 만들어 먹을 거예요. 됐을까? 아, 이거 진짜 맛있다.
오늘은 조금 서둘러서 정리해 볼게요. 지금 시간이 많이 늦어가지고 누워지기 전에 빨리 철수해야 될 것 같아요.